If keyboard switches can talk. స్పెల్లింగులు రావు, గ్రామర్ రాదు, నువ్వు టైప్ చేసే బూతులన్నీ చూడలేక చచ్చిపోతున్నాను. అప్పుడప్పుడు నన్ను కూడా వాడుతుండండి. ఒక్క ఛాన్స్, ఒకే ఒక్క ఛాన్స్. మమ్మల్ని ఎందుకు గుర్తు పెట్టుకుంటారులే, పాస్వర్డ్ టైప్ చేసేటప్పుడు తప్ప నన్ను ఎప్పుడు గుర్తురాను. అసలు ఏమనుకుంటున్నావు, మనం లేకపోతే పనులన్నీ అయిపోతాయి, మీనింగ్లు మారిపోతాయి. అసలు అది మన రేంజ్. ఆ బాధుడేంట్రా, నేను చాలా ఇంపార్టెంట్ రా, దడదడ కొడతావేంటి, కొంచెం రెస్పెక్ట్ ఇవ్వు.